ครับ สวัสดีครับ เอฟซีทุกๆ ท่านครับผม มื้อนี้ผมอาจารย์อ๊อดพาเฮงได้นำพี่น้อง ได้นำเอฟซีมาขอโชคขอลาภจากวัดป่าดอนขมิ้นแห่งนี้ครับ วัดป่าตรงนี้รู้สึกว่าขณะนี้บ่มีพระสงฆ์องค์ข้าเจ้าอยู่แล้ว ปล่อยให้รกให้ร้างให้อันนี้ไปเบิดแล้วครับ ทรุดโทรมไปเบิดแล้ว นี่ที่มาวัดป่าแห่งนี้ แล้วก็สิได้ไปขอโชคขอลาภนำจากหลวงพ่ออุดม เพิ่นเป็นผู้เฝ้าอยู่นี่ คือเจ้าที่เจ้าทางของปู่อุดม เพิ่นอยู่ เบิ่งสถานที่ดูครับ น่าอยู่น่าร่มรื่นขนาด แต่ว่าหั้นพระบ่มีตอนนี้ เพิ่นออกพรรษาแล้วเพิ่นก็ไปธุดงค์กันหมด เลยปล่อยให้เป็นที่ว่างเปล่าไปเลย ชื่อวัดป่าดอนขมิ้นนะครับ สถานที่สิ่งศักดิ์สิทธิ์อยู่ในวัดในวานี่ มีหลายหลายอย่างหลายแนวที่เพิ่นอันนี้ให้เห็น ผมมาครั้งนี้ครั้งที่สองหรือครั้งที่สามแล้ว ผมก็จำบ่ได้ รู้สึกว่ามายามนั้นก็มีอาการแปลกๆ ขึ้น มันร่มรื่นนะครับ มาฮอดแล้วก็บ่อยากไปไสมาไส ดูสถานที่เด้อครับ ที่ผมย่างพาเลาะเบิ่งครับ นี่ ผมพาเลาะเบิ่ง สวยแล้วครับ สถานที่เพิ่น เนี่ย เพิ่นเฮ็ดรูปปั้นอิหยังหลายหลาย สร้างองค์พญานาค สร้างพระพุทธรูปไว้ในวัดนี่บักอย่างหลายเด้อครับ เป็นที่ชื่นชอบขนาดเลย เดี๋ยวนี่ เดี๋ยวก็ได้เห็นนี่ครับ กลุ่มองค์ที่เพิ่นสร้างไว้ เป็นแบบ คือจั่งเนี่ย เห็นบ่ครับ สวยแล้วครับ นี่เห็นบ่ เพิ่นเฮ็ดแบบอันนี้เลย คือในวิมานเมฆเลย เบิ่ง นี่ครับ นี่เพิ่นเฮ็ด นี่ทำ เพิ่นเฮ็ดจักรไว้ คือจักรอันนี้ คือในนามของพระพุทธศาสนา เพิ่นสิมีจักรแบบนี้ นี่แหละครับ ของพระองค์สัมมาสัมพุทธเจ้า เพิ่นเฮ็ดไว้ เพิ่นเดินตามรอยของพระพุทธเจ้า ตั้งแต่สมัยแต่ก่อนเพิ่นก็คือสิมีชื่อเสียงพอได้สร้างอยู่ แต่ว่าตอนนี้ก็ โอ้ เพิ่นก็จักไปจั่งใดแนวสังขาร อาจารย์ผู้เฒ่าผู้แก่แล้ว อ่ะ บาดนี้ก็บ่มีหยังหลาย เดี๋ยวผมสินำไปขอโชคขอลาภนำปู่อุดม คือให้แม่เพ็ญเพิ่นไปทำการเตรียมการขอพรไว้แล้วอยู่หั่น มาสองคนกับแม่เพ็ญ ให้แม่เพ็ญเพิ่นเป็นคนจุดธูปจุดเทียนถ่าขอถ่า ซึ่งตัวกับผมก็กำลังลงมา อ่ะ เนี่ยครับ สถานที่ทางเข้ามาร่มรื่น เป็นที่นิยมชมชอบดีครับ นี่สถานที่ สาธุเด้อ บาดนี้ โอ้ย ลูกหลานมาฮอดแล้ว ปู่อุดมเอ้ย สถานที่ของปู่อุดม เอา เป็นจั่งใดยาย ได้เริ่มขอแล้วติ โอ้ จุดธูปจุดเทียนเริ่มขอตัวนี้ เอาบาดนะ นี่แหละครับ หม่องปู่อุดมเพิ่นอยู่ ขอให้ออกมาสมความมุ่งมาดปรารถนาเด้อ ปู่อุดมเอ้ย อ่ะ หลานน้อยมาอันนี้จะไกล จุดธูปจุดเทียนละติ อ่ะ กราบไหว้ สาธุเด้อ ปู่อุดมเอ้ย ลูกหลานมาขอพร ขอโชค ขอลาภนำ ไปฝากเอฟซี ขอให้ปู่อุดมจงโปรดเมตตาและปราณีลูกหลาน เสี่ยงธูป เสี่ยงโชค เสี่ยงทาย เอ้า เสี่ยงเบิ่ง อันนี้เสี่ยง เสี่ยงแล้วติ เสี่ยงแล้ว เสี่ยงแล้ว อ่ะ แล้วคอยนั่งลุ้นเบิ่ง เพิ่นให้อยู่ ฮะ เออ เพิ่นให้อยู่ดอก เพิ่นเสียงเกือกก้าวเกือกก้าวอยู่นั่น เพิ่นอันนี้ให้แล้ว เออ เพิ่นอันนี้ให้แล้ว เอาหลวงตาเพิ่นอยู่ตรงนี้ นี่นั่งเบิ่งดีๆ เด้อ นะ เดี๋ยวลุ้นโชคไปนำกันครับ เอฟซี สู่ผู้สู่คน ให้ลุ้นโชคลุ้นหมานไปนำกัน เนี่ย ตอนนี้กำลังจุด กำลังอันนี้ เริ่มใหม่แล้ว เริ่มอันนี้เห็นดีแล้ว บ่เป็นหยังดอกอันนี้ เทียนจุดกับจุดบ่ได้เนาะ ลม จุดเทียนบ่ได้ จุดได้แต่ธูป เออ ได้ แจ่มก่อนค่อยไปเบิ่ง เลขหยังนี่ เลข 2 โผล่ออกมาแล้ว เลข 2 เป็นหลัก คือบ่เห็นตัวจริง หาจับเลยเถอะ ตาเขา เออ ครับ เออ บ่เป็นหยังดอก เขาโทรหาแล้ว ครับ เด้อ ขอให้คิวๆ เที่ยงๆ เด้อ ขอให้แม่นๆ เด้อ ขอให้ออกมาปังๆ ให้เอฟซีเขาได้ดีๆ นำ ออกมาโลด เจ้าโลด จงประทานพร ประทานโชค ประทานลาภให้ลูกให้หลานเด้อ ปู่อุดมเอ้ย ลูกหลานมาขอวอนไหว้ ขอโชคขอลาภนำ เอฟซีเขาก็รอ ลูกหลานก็รอ ลูกหลานก็แฮ่งตั้งแต่ทุกข์แต่ยาก ไปนั่งลุ้นอยู่หั่นเบิ่งดู เจ้าตาดีๆ ตาดีๆ ได้สองตัว เริ่มสองตัวแล้ว กำลังเห็นสองตัวแล้ว ตอนนี้ เออ ให้ได้ครบก่อน บังกล้อง บังกล้อง เด้อบาดนี่ ปู่อุดมเอ้ย เบิ่งแหน่ โอ้ พูดนะ ขอลูกหลานมาขอ จงให้สมความมุ่งมาดปรารถนาเด้อ 24 เลข 4 เบิ่งปู่อุดม สาธุ จงประทานพรให้ลูกให้หลานเด้อ ลูกหลานมาขอโชคขอลาภนำ ให้สมความมุ่งมาดปรารถนา ขอสามตัวเป่งๆ เบิ่งดู เนี่ยครับ ท่านผู้ชมดูดิ เพิ่นเฮ็ดบักอย่างงามเนี่ย นี่ เพิ่นเฮ็ด โปรดสังเกตเบิ่งเด้อพี่น้องเอ้ย เอฟซีเอ้ย ครับ มีตาดีออกมา สิส่องกล้องให้เบิ่ง ข้าเห็นเป็นตนเป็นตัวออกมานำเพิ่น ผู้ไหนมี ข้ามีโชคมีลาภ เยี่ยงเบิ่งนำตนนำโตเพิ่นนี่ ข้ามี ข้าเห็นออกมาหม่องไหนหม่องหนึ่ง เอฟซีเบิ่งดีๆ ในหน้าอกเพิ่นเดี๋ยวมีบ่ ขยายออกมาเบิ่ง ดึงออกมา เออ ถ้าเพิ่นปาฏิหาริย์ให้พ้อให้เห็น เลข 4 ว่าแต่เลข 9 ออกมาอีหยัง 24 เหรอ เห็น 2 กับ 4 เลยติ โอ้ นำองค์นี่เด้ เดี๋ยวเบิ่งนำองค์นี่ก่อนนี่ นำปู่ องค์เพิ่นนี่แหละปู่ นำปู่อุดมมึง เออ ข้าเห็นนำปู่อุดมออกมา ปู่เพิ่นอยู่ในห้องเพิ่นก็ใส่กุญแจ หลวงตาน่ะ รุ่น 243 243 เออ เลขงามแท้วะ เลขเรียงมาเลย โอ้ เลขเรียงมาเลย เอฟซีเอ้ย พี่น้อง 243 หั่นนะ เออ 243 นี่แหละ 243 ขอให้ปัง ขอให้ปังๆ เด้อบาดนี้ เอฟซีเอ้ย เนี่ยนะ ขอให้ปังๆ บาดนี้ เบิ่งพิจารณาซอยกันเด้อนี่ พิจารณาดีๆ นี่ ไปเบิ่ง โอ้ 243 ครับ โอ้ สาธุเด้อ ปู่อุดมเอ้ย ให้ลูกให้หลาน หลานน้อยสิเกียรติ เฮ็ด ขอให้ได้ให้ดี ลูกหลานมาหาโชคหาหมานก็ขอให้โชคให้หมานเด้อ ปู่อุดมเอ้ย สงสารเอฟซี ลูกหลานหา พอได้มีทุนมีฮอนสร้างน้ำทำบุญอุทิศส่วนกุศลมาให้ ขอให้หลวงปู่อุดมเพิ่น ผู้เพิ่นปกปักรักษาอยู่นี่ จงประทานโชคประทานพรให้ลูกให้หลาน ให้ลูกหลานเจริญเจริญ โอ้ นำอันนี้เพิ่น นำบายศรีเพิ่น อันนี้เสมาเพิ่นนี่ก็ ยังเบิ่งองค์เสมาเพิ่นก็บ่เห็นติ ตัวครอบเสมาบ่มีนะติ เดี๋ยวสิพา เออ เจ้าคือเอา สิพาเอฟซีส่องเบิ่งนำองค์เสมาเพิ่นเบิ่ง ถ้าเพิ่น เอฟซีเพิ่นตาดีเบิ่งเด้อ เอฟซีเอ้ย สู่ผู้สู่คน เดี๋ยวสิพาส่องเบิ่งนำเสมาเพิ่นนี่ นำองค์เสมา ลางเทื่อก็ขึ้นให้เห็นเด้ อยู่นี่ มือก็บ่นิ่ง ขอโทษขออภัยหลายๆ เอฟซีก็ดี นี่ นี่ เบิ่งเด้อ นี่ นี่เป็นเลขหยังนี่ นำองค์เสมาเพิ่นนี่ ปรากฏให้เห็นนะแม่ ปรากฏขึ้นคัก ชัดๆ เบิ่งดู เนี่ย ในองค์เสมาเพิ่นนี่ เห็นบ่นี่ เบิ่งไกลๆ ดูนี่ พี่น้องเอ้ย นี่ นี่ เห็นบ่นี่ เป็นรูปเป็นร่างอย่างงามพุ้นเด้น่ะ เออ องค์เสมาองค์นี้น่าจะมีตัวดีๆ น่าจะมีตัวดีๆ นี่ นี่ เห็นรูปเทวดาถือหยังนี่ เบิ่งองค์เสมาเพิ่น พิสูจน์เบิ่งองค์นั้นองค์นี้ องค์ไหนเพิ่นสิระบุให้ เพิ่นสิ ข้าเพิ่นเปิดหูเปิดตาให้นำองค์เสมาเพิ่นนำ มันสิตรงกับเลขธูปบ่ บัดนี้พี่น้อง เบิ่งดีๆ เบิ่งข้างนั้นข้างนี้ เนาะ แสดงว่าบ่มีติ นำองค์เสมานี่ เอา เบิ่งบัดนี้ พี่น้อง อ่ะ สินำมาเบิ่งบัดนี้ มาเบิ่งเลขธูปบัดนี้ ออกสุดแล้วติบัดนี้ สาธุเด้อ ปู่อุดมเอ้ย จงประทานพรให้ลูกให้หลานเด้อ สาธุ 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 สาธุเด้อ บาดนี้ บาดนี้ เบิ่งบาดนี้ ลุ้น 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 เอฟซี ลุ้น ลุ้นเลขธูปเฮา สู่ผู้สู่คน ออกมาสุดแล้วครับ บาดนี้ลุ้นได้ที่แล้ว 4243 ครับ ขอให้โชคดีมีชัยเด้อ วันที่ 1 ธันวา ปี 68 ครับ เลขธูปปู่อุดมที่วัดป่าดอนขมิ้น ครับผม บัดนี้ก็ลูกหลานก็สิได้อำลาพาจากเอฟซีสู่ผู้สู่คน ขอให้มีความสุขความเจริญ ขอให้โชค มีโชค มีหยังปังๆ นำกัน ท้ายสุดก็อย่าลืมกดไลค์กดแชร์ กดเป็นกำลังใจ กดติดตามไว้เด้อครับเด้อ ครับ สาธุ สวัสดีครับ